햄스터도 재채기를 하나요? 꽁떼랑 빤나 병원 데리고 왔어요. 빤나가 최근에 재채기, 기침 같은 거를 해서 조금 걱정이 되어서 데리고 갔습니다. 꽁떼는 얼굴 쪽 피부가 조금 울긋불긋한 것 같아서 데리고 가봤는데 결과는 아무것도 없고 너무너무 건강한 상태였습니다. 참고로 햄스터가 너무 건조해지거나 조금 추워지면은 재채기나 기침을 할 수가 있다고 해서 조금 더 습하게 그리고 따뜻하게 유지해주는 게 좋다고 하셨습니다. 또 압축 베딩이나 편백나무 베딩 같은 걸 사용하게 되면 애기들이 재채기나 알러지가 유발될 수 있다고 하니 그런 것들은 최대한 피해주시는 게 좋아요. 꽁떼는 장모종 특성상 피부층에 각질이 조금 많은 편이라서 붉어 보일 수도 있다고 하는데 견과류나 이런 지방이 많은 애들을 먹여주면 좀 나아진다고 합니다. 베딩 추천이나 온습도 조절에 관련해서는 다음 전갈 때 한번 알려드리도록 할게요. 그래서 토탈 병원비는 얼마나 들었냐면요.